지금부터 김소연 시인님과 함께하는 제2의 송년문화예술 연합 콘서트 문을 열겠습니다. 사랑 나눔 연탄 나눔 콘서트의 문을 열게 돼서 영광으로 생각합니다. 지금 제 곁에 있는 분은 청각장애인 분들입니다. 그래서 말을 들을 수 없고 말을 할 수 없는 분들입니다. 이분들이 악기를 연주하는 것은 시각장애인 맹인들이 그림을 그리는 것과 같습니다. 어렵지만 무엇이고 도전해서 이룰 수 있다는 마음을 가지고 준비했습니다. 그래서 이번에는 노래도 이분들이 좋아하시는 노래로 선택을 했습니다. 처음엔 연말에 꼭 필요한 노래, 우리가 함께 손잡고 가자는 홀락이랑을 보내드리고요. 다음에는 본인들이 너무나 좀 부르고 싶었던 노래 두 곡 준비했습니다. 예, 노래 같이 해주셔도 좋습니다. 이번은 분위기를 조금 바꿨습니다. 너무도 예전에 부모님들이 부르실 때도 좋아했고 본인들도 부르고 싶다 그래서 준비했습니다.
반갑습니다. 안녕하세요. 나눔 시극 콘서트 진심으로 축하드리고요. 오프닝으로 시를 작곡한 노래 두 곡 정도 들려드릴게요. 나 같은 것도 사랑을 한다라는 시집에 수록되어 있는데요. 오봉옥이라는 시인의 시 중에서 아비를 참노래로 들려드리겠습니다. 연탄장수 우라비 팥빵 한 무더기 가슴에 품고 행여 식을까봐 월산도 까치고개 숨차게 너만이 어린 자식 생각나 걷고 뛰고 넘어나니 오늘은 내가 30년 전 놀랍이 되어 햄버거 하나 달랑 들고도 마음부터 급하구나. 허이 그 녀석 잠이나 안 들었는지 허이 그 녀석 잠이나 안 들었는지
정옥 시인의 아비 들려드렸고요. 천냥이 시인께서 모르네의 살 때의 이야기라고 합니다. 막차가 들어오는 모습을 이렇게 보려고 나트막한 언덕백에 올라가서 막차를 하염없이 보는 게 그분의 낙이었다고 그랬는데, 어느 날인가는 그 막차에서 사람들이 버스 손잡이를 잡고 꾸벅꾸벅 졸면서 끌려오다시피 이렇게 피곤에 쩔은 모습으로 들어오는 걸 보고 이렇게 시를 썼어요. 늦가을 비 내려 하루가 짧게 저문다. 너무 추워 가로수들이 헐벗고 모래내 버스 종점 막차가 막 돌아온다. 밤하늘이 어둡고 바람이 출렁. 거위처럼 뒤뚱뒤뚱 취객 하나 지나고 흐릿한 불빛들도 잠들어가는 미끄러운 세상살이 기어오르다 오르다 막차 타고 돌아온다. 모래내 종점. 늦가을 비 내려 하루가 짧게 저문다. 너무 추워 가로수들이 헐벗고 모래내 버스 종점 막차가 막 돌아온다. 밤하늘이 어둡고 바람이 출렁. 거위처럼 뒤뚱뒤뚱 취객 하나 지나고 흐릿한 불빛들도 잠들어가는 미끄러운 세상살이 기어오르다 오르다 막차 타고 돌아온다. 모래내 종점. 미끄러운 세상살이 기어오르다 오르다 막차 타고 돌아온다. 모래내 종점. 거위처럼 뒤뚱뒤뚱 취객 하나 지나고 흐릿한 불빛들도 잠들어가는 미끄러운 세상살이 기어오르다 오르다 막차 타고 돌아온다. 모래내 종점. 미끄러운 세상살이 기어오르다 오르다 막차 타고 돌아온다. 모래내 종점. 고맙습니다. 독도에서 사르리란다.
김소연. 살을 잃었다. 독도에서 살을 잃었다. 나물 먹고 물 마시고 꽃들과 아름답게 독도에서 살을 잃었다. 민들레, 박주가리, 고추나물, 은조롱, 큰 졸망, 제비꽃, 우리나라 예쁜 꽃들이 여기 저기 피어있네. 조선의 맥박으로 자라는 우리나라 예쁜 꽃들과 살을 잃었다. 내 고향 독도에서 살을 잃었다. 내 고향 독도에서 살을 잃었다. 살을 잃었다. 독도에서 살을 잃었다. 신라 지중왕 13년 나라 위에 몸바친 용감한 두 형제가 펄펄 끓는 애국 충정 동해로 가더니 울릉도 동남쪽 92km 그 자리에 돌이 되어서 하나는 동해 하나는 서해 은밀히 물밑으로 손잡고서 올망졸망 36 자손을 거느리고 파도와 맞서며 굳건히 나라를 지켜온 우리나라 막내들. 울릉군 울릉읍 독도리 산 1회 37 우상국의 군도 되어 석도가 되어버린 너 독도여, 우리의 1500년 핏줄이여, 우리의 1500년 핏줄이여. 살을 잃었다. 독도에서 살을 잃었다. 애국 충절 1500년 노래하며 해송되어 살을 잃었다. 나무들과 변함없이 삼천리 관동항산 독도에서 이 나라 지키며 살을 잃었다. 섬삼세 지과꾸리 동박새 지농가슴 알라갈미새 황금새 황조롱이 제갈매기 바다다쟁이 뱅이갈매기. 우리나라 새들도 독도를 지키느니 파도가 몰아쳐도 외롭지 않네. 역사가 뒤바뀌어도 무섭지 않네. 우리의 5000년 혈육이여, 우리의 5000년 혈육이여. 살을 잃었다. 독도에서 살을 잃었다. 나는 죽어서라도 바위로 굳어져서 조선의 울타리 되어 동해에 깊숙이 두 다리 뻗고 든든히 섰나니 누구랴 나를 들어 지구를 넘겨 지도를 바꾸겠느냐. 곤충 한 마리까지도 조선을 지키며 밤을 지새우나니 저 풀벌레 소리가 부끄럽지 아니하냐. 먼지벌레 하나까지도 별을 보며 등불을 비추는데 칠성무당벌레 황주매 미추 꼬막인 노린재 검정수시롱이 모두 나와서 눈을 밝혀 밤을 지키는데 누가 감히
우리나라 동쪽 끝 독도를 탐하는가? 누가 감히 우리나라 동쪽적은 독도를 탐하는가? 사르리랐다. 독도에서 사르리랐다. 청정한 바람, 깨끗한 물 마시고 별빛 온몸으로 받아 내리며 천만년 살면서 해동성국 우리나라 지키리라. 변치 않는 우상동, 화의성, 돌성, 독성, 독도가 되어서 동해를 지켜 자랑스런 우산국의 수장이 되리라. 천만년 자자손손 조선의 밝은 아침 동해를 지키며 조선 영혼에 등대되어 이 세상 끝날까지 사르리랐다. 내 고향 독도에서 사르리랐다. 내 고향 독도에서 사르리랐다. 독도 만세! 독도 만세! 독도 만세! 자유와 저항의 시인 김수영. 시인 김수영은 격동의 시대를 살았다. 일제 강점기는 물론이고 한국전쟁과 4.19, 5.16 시대의 풍파를 온몸으로 맞았던 예술가다. 이 사실보다 더 중요한 게 있다. 미학적 예술이 아닌 자신으로부터의 예술. 예술과 자신이 합치된 시. 머리로 쓴 게 아니라 온몸으로 시를 썼다는 점이 중요한 것이다. 하여 그의 시에 김수영 자신이 들어가지 않은 작품은 하나도 없다. 그렇게 고결하고 깨끗하게 때론 거친 비판과 쓸쓸한 반성을 서슴지 않고 시 속에 녹여낸 이가 바로 김수영이다. 김수영은 당대의 한국인 가운데 누구보다 일찍 주체로서의 자기인식에 눈뜬 시인이라고 할 수 있다. 김수영의 시는 4.19 혁명 이후로 큰 변화를 맞게 되고 참여시의 대표작인 불이라는 시를 남기고 그는 불의의 교통사고로 세상을 떠나게 된다. 교통사고로 타계한 이후에 간행된 많은 시들은 죽은 뒤에 더 높이 평가를 받고 유명하여졌다. 그럼 그의 시 몇 편을 감상하면서 온몸으로 시를 쓴 김수영의 시 세계에 들어가 보기로 합니다. 꽃잎 꽃을 주세요. 우리의 고뇌를 위해서 꽃을 주세요. 뜻밖의 일을 위해서 꽃을 주세요. 아까와는 다른 시간을 위해서 노란 꽃을 주세요. 금이 간 꽃을. 노란 꽃을 주세요. 하얘져가는 꽃을. 노란 꽃을 주세요. 넓어져가는 소라는. 노란 꽃을 받으세요. 원수를 지우기 위해서. 노란 꽃을 받으세요. 우리가 아는 것을 위해서.
노란 꽃을 받으세요. 거룩한 우연을 위해서 꽃을 찾기 전 것을 잊어버리세요. 꽃의 글자가 비뚤어지지 않게 꽃을 찾기 전의 것을 잊어버리세요. 꽃의 글자가 꽃의 소음이 바로 들어오게 꽃을 찾기 전의 것을 잊어버리세요. 꽃의 글자가 다시 비뚤어지게. 내 말을 믿으세요. 노란 꽃을 못 보는 글자를 믿으세요. 노란 꽃을 떨리는 글자를 믿으세요. 노란 꽃을 영원히 떨리면서 빼먹은 모든 꽃잎을 믿으세요. 보기 싫은 노란 꽃을. 나비의 몸이야 제철에 가면 춥지만은 그의 몸에 붙은 고운 지부는 겨울에 어느 차디찬 등장 밑에 죽어 없어지리라. 그러나 고독한 사람의 죽음은 그러하지는 않다. 나무 뿌리가 좀 더 깊이 겨울을 향해 가라앉았다. 이제 내 몸은 내 몸이 아니다. 이 가슴의 동계도 기침도 한기도 내 것이 아니다. 무슨 일 있어? 아니야, 됐어. 그럼 말고. 그러니까 들어봐. 내가 여태까지 고민을 좀 많이 해봤잖아. 그래서 좀 생각을 해봤거든. 시를 써서 표현을 하자니 검열에 걸릴 것 같고, 또 직접 몸으로 나서자니 가족들이 피해를 볼 것 같고, 도무지 어떻게 해야 될지 모르겠어. 등잔 바다를 바라보며 살아있는 듯이 나비가 죽어놓은 무덤 앞에서 나의 할 일을 생각한다. 야, 너 그거 정말 모르겠냐? 저 가까운 바다라도 가가지고 머리 좀 식혀. 너 그리고 일상생활에 좀 신경 좀 써라. 그 꼴이 뭐냐? 그래, 나도 신경을 썼고 걱정하고 돈을 벌고 싸우고 오늘부터 할 일을 생각했지만 내 생명은 맡겨진 생명이고 나의 질서는 죽음의 질서야. 온 세상이 죽음의 가치로 변해버렸다고. 그리고 익살스러울 만치 모든 질문들이 사라지고 또 익살스러울 만치 모든 거리가 단축되고 모든 사람에게 구해야 할 많은 말들을 갖고 있지만 물론 너도 포함해서. 그렇지만 이제 세상은 나의 말에 귀를 기울이지 않아. 바다가 좀 춥겠지. 그럼 산은 어때? 산에 볼 거 많잖아. 가서 물소리, 새소리, 낯선 바람소리 다 싣고 모자의 정보다 부비의 의리보다 더욱 뜨거운 너의 정신을 시에 담는 거야. 넌 시인이잖아. 됐어. 이 무언의 말, 하늘의 빛이요 물의 빛이요 우연의 빛이요 우연의 말, 죽음을 꿰뚫는 가장 무력한 말, 죽음을 위한 말, 죽음에 섬기는 말, 고지식한 것을 가장 싫어하는 말, 이 영혼의 말, 봄의 말이자 겨울의 말. 이제 내 말은 내 말이 아니다. 오늘이 있듯이 그날이 있는 두 겹 절벽 가운데에서 오늘을 감당하지 못하니 너의 가슴 위에는 가없는 낙엽이라도 대신 울어줄 것이다. 이게 네 시야. 나비야, 더러운 나비야. 네가 죽어서 지분을 남기듯이 내가 죽은 뒤에는 고독의 명백을 남기지 않으려고 나는 이다지도 쥐하를 무릅쓰고 애를 쓰고 있단다. 젊은 시인이여, 기침을 하자.
젊은 시인이여 기침을 하자. 젊은 시인이여 기침을 하자. 책요 책. 봄밤 애타도록 마음에 서둘지 말라. 강물 위에 떨어지는 불빛처럼 혁혁한 업적을 바라지 말라. 개가 울고 종이 들리고 달이 떠도 너는 조금도 서두르지 마라. 술에서 깨어난 무거운 몸이여, 오 봄이여, 한없이 풀어지는 피곤한 마음에도 너는 결코 서둘지 말라. 너의 꿈이 달의 행로와 비슷한 회전을 하더라도, 개가 울고 종이 들리고 기적 소리가 과연 슬프다 하더라도 너는 결코 서둘지 말라. 서두르지 말라, 나의 빛이여, 나의 인생이여. 재앙과 불행과 격투와 청춘과 천만인의 생활과 이러한 모든 것들이 보이는 밤, 눈을 뜨지 않은 땅속의 벌레같이 아둔하고 가난한 마음은 서둘지 말라. 애타도록 마음에 서둘지 말라. 절제여, 나의 귀여운 아들이여, 오 나의 영감이여. 사랑에 견주고 욕망이여 입을 열어라. 그 속에서 사랑을 발견하겠다. 도시의 끝에 사그러져가는 라디오의 제달거리는 소리가 사랑처럼 들리고, 그 소리가 지워지는 강이 흐르고 그 강 건너에 사랑하는 암흑이 있고, 3월을 바라보는 마른 나무들이 사랑의 봉우리를 준비하고, 그 봉우리의 속삭임이 안개처럼 이는 저쪽의 쪽빛 산이, 우리들의 슬픔처럼 자라나고 도야지 우리의 박치기 같은 서울의 등불을 무시한다. 이제 가시밭 농불장미의 진하긴 가시가지까지도 사랑이다. 왜 이렇게 벅차게 사랑의 숲은 밀어 닥치느니? 사랑의 음식이 사랑인 것을 알 때까지 난로 위에 끓어오르는 주전자의 물이 아슬아슬하게 넘지 않는 것처럼 사랑의 절도는 열렬하다. 강단도 사랑, 이 방에서 저 방으로, 할머니가 계신 방에서 심부름하는 똥 있는 방까지, 죽음 같은 암속을 고향에 반짝거리는 푸른 마음처럼 사랑이 이어져가는 밤이랍니다. 그리고 이 사랑을 만드는 기술을 난다. 눈을 떴다 감는 기술, 불란서 경련의 기술,
최근 우리들이 사회부에서 배운 기술. 그러나 이제 우리들은 소리내어 외치지 않는다. 복사 씨와 살구 씨와 곡감 씨의 아름다운 단단함이여, 폭풍이 간악한 신념이여, 봄베이도 뉴욕도 서울도 마찬가지다. 신념보다 더 큰 내가 묻혀 사는 사랑의 위대한 도시에 비하면 너는 개미이냐? 아들아, 너에게 광신을 가르치기 위한 것이 아니다. 사랑을 알 때까지 자라라. 인류의 종언의 날에, 너의 술을 다 마시고 난 날에, 미대륙에서 석유가 고갈되는 날, 그렇게 먼 날까지 가기 전에 너의 가슴에 새겨둘 말을 너는 도시의 피로에서 배울 거다. 이 단단한 고요함을 배울 거다. 복사씨가 사랑으로 만들어진 것이 아닌가 하고 의심할 거다. 복사씨와 살구씨가 한 번은 이렇게 사랑에 미쳐 날뛸 날이 올 거다. 그리고 그것은 아버지 같은 잘못된 시간에 그릇된 명상이 아닐 거다. 거대한 뿌리, 나는 아직도 앉는 법을 모른다. 어쩌다 셋이서 술 마신다. 둘은 한 발을 무릎에 얹고 도사리지 않는다. 나는 어느새 남쪽식으로 도사리고 앉았다. 그럴 때는 이 둘은 반드시 이북 친구들이기 때문에 나는 나의 앉음새를 고친다. 8일 후에 김병욱이란 시인은 두 발을 뒤로 보고 언제나 일본 여자처럼 앉아서 변론을 일삼았지만 그는 일본 대학에 다니면서 4년 동안을 제철 회사에서 노동을 한 강자다. 나는 이사벨 버드 비숍 여사와 연애하고 있다. 그녀는 1893년에 조선을 처음 방문한 영국 왕립제약 협회 회원이다. 그녀는 인경전에 종소리가 울리면 장안의 남자들이 모조리 사라지고 갑자기 분유자의 세계로 화한 극적인 서울을 보았다. 이 아름다운 시간에는 남자로서 거리를 무단 통행할 수 있는 것은 교훈꾼 4시 외국인의 종놈 달리들이 뿐이었다. 그리고 심야에는 여자는 사라지고 남자가 다시 모입을 하러 활보하고 나선다고. 이런 기이한 나라를 세계 다른 곳에서는 본 일이 없다고. 천하를 호령한 민비는 한 번도 장안 외출을 못했다고. 전통은 아무리 더러운 전통이라도 좋다. 나는 광화문 내거리에서 시구문의 진창을 연상하고 인환내 처갓집 옆에 지금은 매립한 개울에서 아낙네들이 양잿물 솥에 불을 지피며 빨래하던 시절을 생각하고 이 우울한 시대를 패러다이스처럼 생각한다. 버디 비숍 여사를 안 뒤부터는 나는 썩어빠진 대한민국이 괴롭지 않다. 오히려 황송하다. 역사는 아무리 더러운 역사라도 좋다. 역사는 아무리 더러운 역사라도 좋다. 역사는 아무리 더러운 역사라도 좋다. 진창은 아무리 더러운 진창이라도 좋다. 나에게 노춧발보다 더 쨍쨍 울리는 추억이 있는 한 인간은 영원하고 사랑도 그렇다. 사랑도 그렇다. 비숍 여사와 이야기하고 있는 동안에는
진보주의자와 사회주의자는 내미 똥이다. 통일도 중립도 개똥이다. 은민도 심호도 학구도 청년도 인습도 치안국으로 가. 동양 적십회사, 일본 영사관, 대한민국 관리. 이 아이스크림은 미국의 문물이나 삼켜라. 그러나 요강, 망건, 장전, 장죽, 구리개, 약방, 애쿠, 곰보, 애못 낳는 여자, 무시쟁이, 이 모든 무수한 반동이 좋다. 이 땅에 발을 붙이기 위해서는 제3민족의 물속에 박은 철근 기둥도 내가 내 땅에 박는 거대한 뿌리에 비하면 손벌레의 조음털, 내가 내 땅에 박는 거대한 뿌리에 비하면 괴기 영화의 맘모스를 연상시키는 까치도 까마귀도 응접을 못하는 시꺼먼 가진 나도 감히 상상 못하는 거대한 뿌리에 비하면 거대한 뿌리에 비하면 풀이 눕는다. 비를 몰아오는 통풍에 나붙겨 풀은 눕고 드디어 울었다. 날이 흐려서 더 울다가 다시 누웠다. 풀이 눕는다. 바람보다도 더 빨리 눕는다. 바람보다도 더 빨리 울고 바람보다 먼저 일어난다. 날이 흐리고 풀이 눕는다. 발밑까지 눕는다. 바람보다 늦게 누워도 바람보다 먼저 일어나고 바람보다 늦게 울어도 바람보다 먼저 웃는다. 날이 흐리고 풀뿌리가 눕는다. 풀이 눕는다. 풀이 눕는다. 날이 흐리고 풀뿌리가 눕는다. 날이 흐리고 풀뿌리가 눕는다. 풀이 눕는다. 풀이 눕는다. 사람이 온다는 건 실은 어마어마한 일이다. 그는 그의 과거와 현재와 그리고 그의 미래와 함께 오기 때문이다. 사람이 온다는 건 실은 어마어마한 일이다. 그는 그의 과거와 현재와 그리고 그의 미래와 함께 오기 때문이다. 한 사람의 일생이 오기 때문이다.
부서지기 쉬운, 그래서 부서지기도 했을 마음이 오는 것이다. 그 갈피를 아마 바람은 헤아려 볼 수 있을 마음. 내 마음이 그런 바람을 흉내낸다면 필경 환대가 될 것이다. 인연이라는 것에 대하여 김현태. 누군가가 말했습니다. 인연이란 잠자리 날개가 바위에 스쳐 그 바위가 눈꽃처럼 하얀 가루가 될 즈음 그때서야 한 번 찾아오는 것이라고. 그것이 인연이라고. 누군가가 그랬습니다. 등나무 그늘에 누워 같은 하루를 바라보는 저 연인에게도 분명 우리가 다 알지 못할 눈물겨운 기다림이 있었다는 사실을. 그렇기에 겨울꽃보다 더 아름답고 사람 안에 또 한 사람을 잉태할 수 있게 함이, 그것이 사람의 인연이라고. 누군가가 그랬습니다. 나무와 구름 사이, 섬과 섬 사이, 그리고 사람과 사람 사이에는 수천 수만 번의 애달고 쓰라린 잠자리 날갯짓이 숨쉬고 있음을. 누군가가 그랬습니다. 인연은 서리처럼 겨울 담장을 조용히 넘어오기에 한겨울에도 마음의 문을 활짝 열어놓아야 된다고. 누군가가 그랬습니다. 먹구름처럼 흔들거리더니 대뜸 내 손목을 잡고 함께 겨울나무가 되어줄 수 있느냐고. 눈 내리는 어느 겨울밤에 눈 위에 무릎을 적시며 천년이나 한 번 마주칠 인연인 것처럼 잠자리 날개처럼 부르르 떨며 그 누군가가 내게 그랬습니다. 그 누군가가 내게 그랬습니다. 이놈의 쥐저마에 어디 갔어? 영선아! 아버지, 저 여기 있어요. 이놈의 쥐저마에 여기 가서 술 사와. 아버지, 오늘 술 또 술 사와. 마시고서는 술 사와. 아버지, 술 사와. 아이고. 이렇게 술 마시면 안 돼요. 의사 선생님이 술 더 마시면 이제 죽는다고 했어요. 아버지, 이제 술 그만 마셔야 돼요. 이 배 좀 보세요. 이 배 어떡할 거예요? 이 배가 어땠어? 뭐 사장 뺀데. 아유, 사장배는
아니 그런데 아버지 해가 저기 다 넘어갔는데 이 선글라스 왜 끼고 계세요? 벗으면 여기 선생님들 창피하단 말이야. 아이고 창피한 건 아시나 보네. 에이 기집애. 장조리 말고 술 가져와. 아버지 술 마시면 안 돼요. 아이고 그런데 이게 왜 이래? 아버지 왜 그러세요? 아버지. 아이고. 아이고 잠깐. 아버지. 아버지. 아이고. 아버지. 영순아. 네. 미안하다. 너만은 잘 살아라. 아이고. 아버지. 아버지. 우리 아버지가 돌아가셨어. 우리 아버지가 돌아가셨어. 아버지가 돌아가셨어. 미운 아버지 허전 배가 남살만한 아버지 간경화증 말기에다 위장까지 걸레가 되어 얼굴이 흙빛으로 죽어가는 미운 아버지 기차 무늬가 새겨진 환자복을 입고 바퀴 달린 침대에 누워 아무나 보고 살려달라는 미운 아버지 한생을 깡소주를 마시고 줄담배를 피우며 행상하는 어머니를 울리던 미운 아버지 자식이 귀한 집 딸 데려와 잘 살아보겠다고 집 나설 때 방 한 칸도 마련하지 못한 미운 아버지 내가 몸 다쳐 사견을 해볼 때 하나님께 무슨 죄가 많아 새끼가 먼저 죽어야 하냐고 울부짖던 속다르고 겉다른 미운 아버지 이제 백인잇을 물어뜯으며 너만은 부디 잘 살라고 통곡하며 가슴 치는 미운 아버지 그건 아무것도 아닌 거야 한방눈이 내리는 크리스마스 이브에 돌아가신 미운 아버지 내 심장이 울컥울컥 토해내는 뜨거운 피 속에 숨어 슬피 우는 미운 아버지 아버지 어디 가세요? 인사하고 가셔야죠. 인사해야 돼? 그럼요. 인사하시고 가셔야죠. 그래. 여러분 감사합니다. 아버지 신발 신으시고 이왕 나오셨으니까 신앙송 한번 하고 가셔야죠. 그래. 멋들어지게 한번 하세요. 그래야지. 네. 그러니까 안 보여. 미운 아버지가 돼서 죄송합니다. 세상의 아버지들은 자식을 사랑하고 또 자식의 앞날을 걱정하는 것은 그 마음은 다 똑같습니다. 제가 그 마음을 낭송하겠습니다. 아버지의 마음 김현성 바쁜 사람들도 굳센 사람들도 바람과 같은 사람들도 집에 돌아오면 아버지가 된다. 어린 것들을 위하여 난로에 불을 피우고 그네의 작은 못을 박는
아버지가 된다. 저녁 바람에 문을 닫고 낙엽을 줍는 아버지가 된다. 세상이 시끄러우면 줄에 앉은 참새의 마음으로 아버지는 어린 것들의 앞날을 생각한다. 어린 것들은 아버지의 나라다. 아버지의 동포다. 아버지의 눈에는 눈물이 보이지 않으나 아버지가 마시는 술에는 항상 보이지 않는 눈물이 절반이다. 아버지는 가장 외로운 사람이다. 아버지는 비록 영웅이 될 수도 있지만 폭탄을 만드는 사람도, 감옥을 지키는 사람도, 술가게에 문을 닫는 사람도 집에 돌아오면 아버지가 된다. 아버지의 때는 항상 씻김을 받는다. 어린 것들의 그 탁한 깨끗한 피로 아버지의 피는 항상 씻김을 받는다. 어린 것들의 그 간직한 깨끗한 피로 아따, 삭신이 쑤신 거 본 게 암만 해도 비가 올라갔네. 아따, 나 술 처먹고 자빠져서 지게꾼 신세 타령이나 한번 해볼까나? 젠장, 자식들을 출세해서 시켜놓고 출세시키면 뭐 한다가요? 쓰잘데기 없답니다. 그랑께 등거리 지댈 땅 아픈 거 없는 놈이 서울 임대 아파트는 또 뭔 소리다요? 엄마, 박스떼기 주워다가 문간에 쌓아놓고 지게지고 엘리베이터 탄단가라? 어메 징한 거. 하기사 호텔 뷔페에도 막걸리가 있답니다. 그러지? 막걸리는 논두렁, 밭두렁에 철썩 앉아가지고 이자만 사발에 따라 부고야 제맛이란 게. 그러지? 어메, 여기 이 골목쟁이 사람도 겁나 세물구만. 아따, 그런데 여기도 재개발 된답니다. 그러면 여기 노점상이 다 없어져 볼 것인지. 어메, 어찌했을까 그러면? 암만 그래도 쪼까씩 더 집어주고 인심 좋다는 시장총이 있어야 하는데. 그런 게? 나가 이 지게도 멀쩡한 게. 그런 게? 아따! 참말로 낯술이 사람 잡네. 어메, 어이 김씨! 나 여기 있은 게 찾으면 쪼까 불러주시오. 어메, 어찌했을까? 아따, 자꾸 술 많이 처먹네. 어메, 왜 그래요? 오늘 연탄 나눔 좋은 일 한다는데 여러분들이 많이 오셔갖고 우리 다 함께 쪼까 거두세. 그래요? 그러더라고. 그래요. 어쩌? 빨리 들어가세요. 그래, 어미 어찌했을까? 아싸, 어미 어찌했을까? 허리 구부려 연탄 아궁이에 연탄 갈아넣기는 어머니의 몫이었다. 웬일로 연탄은 꼭 새벽에만 갈아넣게 되었던지, 웬일로 그때는 또 그렇게 추웠던지. 영하 10도가 넘는
새벽 2, 3시 사이에 어머니는 일어나 연탄을 갈러 나가셨다. 나는 알면서도 잠자는 척 이불을 덮었었다. 그리고 빈말로 어머니를 속였다. 왜 저를 깨우시지 않고 연탄은 또 왜 꼭두 새벽에 갈아 넣어야 해요? 그래. 그래야 불빛이 좋아. 아침밥 짓기가 좋지. 어쩌다 내가 연탄을 갈러 나가면 어머니는 즐겁게 따라 나오시며 너는 연탄 내빼면 안 돼. 또 연탄은 구멍을 잘 맞춰야 되는데 너는 안 돼. 나를 밀쳐내시고 허리를 구부정 연탄 집게로 더듬더듬 연탄을 하시는데 폭 타버린 밑탄을 털어내고 불꽃이 남은 윗탄을 밑탄으로 앉히고 새카만 새탄을 밑탄과 구멍을 맞춰 얹으시고 연탄 아궁이 구멍을 확 열어놓으셨다. 활활 타고 올라오는 연탄내 때문인지 연신 쿨럭쿨럭 밭은 기침을 뱉으시며 어머니 용서하셔요. 어머니 돌아가신 뒤 기름 보일러가 들어와 이제는 연탄 갈 일이 없어졌어요. 어머니 용서하셔요. 어머니 돌아가신 뒤 연탄 갈 일이 없어졌어요. 연탄 갈던 일부터 엄마는 언제나 철인인 줄 알았습니다. 어떤 일을 하시든 엄마는 그래도 되는 줄 알았습니다. 하루 종일 밭에서 죽으라 힘들게 일해도 엄마는 그래도 되는 줄 알았습니다. 찬밥 한 덩이로 대충 부뚜막에 앉아 점심을 때워도 엄마는 그래도 되는 줄 알았습니다. 한겨울 냇물에서 맨손으로 빨래를 방망이질 해도 엄마는 그래도 되는 줄 알았습니다. 배부르다, 생각 없다, 식구들 다 먹이고 굶어도 엄마는 그래도 되는 줄 알았습니다. 발 뒤꿈치 다 해줘 이불이 소리를 내도 엄마는 그래도 되는 줄 알았습니다. 손톱이 깎을 수조차 없이 밟고 흔들어도 엄마는 그래도 되는 줄 알았습니다.
아버지가 화내고 자식들이 속 썩여도 엄마는 그래도 되는 줄 알았습니다. 엄마는 그래도 되는 줄 알았습니다. 외할머니 보고 싶다. 외할머니 보고 싶다. 그것이 그냥 넋두리인 줄만. 한밤중 자다 깨어 방구석에서 한없이 소리 죽여 울던 엄마를 본 후로 아, 엄마는 그러면 안 되는 것이었습니다. 엄마는 그러면 안 되는 것이었습니다. 세상 모든 어머니는 태초의 어머니였거니 서말 석대의 피를 흘리고 여덟 썩놈 아래의 젖을 먹이는 그래서 세상 모든 어머니의 뼈는 검거니 검고도 또한 가벼웠거니 흑단 자단의 그 뼈는 세상 모든 어머니는 태초의 어머니였거니 서말 석대의 피를 흘리고 여덟 성놈 아래 젖을 먹이는 그래서 세상 모든 어머니의 뼈는 검거니 검고도 또한 가벼웠거니 흑단 자단의 그 뼈는
따뜻한 봄날 김형영. 어머니 꽃 구경 가요. 제 등에 엎이어 꽃 구경 가요. 세상이 온통 꽃핀 봄날 어머니는 좋아라고 아들 등에 엎이었네. 엄니 빨랑 좀 나와보셔요. 여기 꽃이 활짝 피었단게요. 아이고 좋구나. 꽃이 활짝 피었구나. 아이고 좋아. 좋죠? 자, 제 등에 엎이셔요. 마을을 지나고 들길을 지나고 산자락에 휘감겨 숲길이 짙어지자 어머니라. 어머니는 그만 말을 잃더니 봄 구경 꽃 구경 눈 감아 버리더니 한 움큼씩 솔잎을 따서 가는 길 뒤에다 뿌리며 가. 엄니 지금 뭐 하신대요? 이 꽃 구경은 안 하시고 뭐 하신대요? 이 솔잎을 따서 뭐 하신대요? 아들아, 내 아들아, 너 혼자 내려갈 일 걱정이구나. 산길 잃고 헤매일까 걱정이구나. 엄니. 어머니, 꽃 구경 가요. 제 등에 엎이어 꽃 구경 가요. 세상이 온통 꽃핀 봄날 어머니는 좋아라고 아들 등에 엎이었네. 마을을 지나고 들길을 지나고 산자락에 휘감겨 숲길이 짙어지자 한 움큼씩 솔잎을 따서 가는 길 뒤에다 뿌리며 가. 한 움큼씩 솔잎을 따서 가는 길 뒤에다 뿌리며 가. 이 꽃 구경 가요. 제 등에 엎이어 꽃 구경 가요. 세상이 온통 꽃핀 봄날 어머니는 좋아라고 아들 등에 엎이었네. 마을을 지나고 들길을 지나고 산자락에 휘감겨 숲길이 짙어지자 꽃 구경 봄 구경 눈 감아 버리더니 한 움큼씩 솔잎을 따서 가는 길 뒤에다 뿌리며 가네. 언니 지금 뭐 하신대요? 꽃 구경은 안 하고 뭐 하신대요? 솔잎은 뿌려서 뭐 하신대요?
아들아 아들아 내 아들아 너 혼자 내려갈 일 걱정이구나 산길 잃고 헤매일까 걱정이구나 아들아 아들아 내 아들아 너 혼자 내려갈 일 걱정이구나 산길 잃고 헤매일까 걱정이구나 한 움큼씩 솔잎을 따서 가는 길 뒤에다 뿌리며 가는 한 움큼씩 솔잎을 따서 가는 길 뒤에다 뿌리며 가는 길 뒤에다 뿌리며 가는